이거 1960에서 70년대부터 인기였던 과자인 거 알고 있었음. 주재료는 밀곡분이랑 옥수수 녹말인데 그거 압축해서 특유의 쫀득한 식감을 만든 거임. 심지어 이름도 쫄깃한 식감에서 따왔다고 함. 예전에는 옥수수 맛, 설탕 맛, 호박불 맛 같은 게 유명했고 요즘은 불고기 맛, 매콤한 맛 넘어서 마라 맛, 불닭 맛까지 등장함. 근데 난 학창 시절에 불고기 맛이랑 매콤한 맛 진짜 많이 먹었음. 난 별배로 안 찢어 먹고 그냥 뭉쳐서 한 입에 먹었거든. 그러다 짜서 물 엄청 마셨던 기억남. 여러분 최애의 맛 뭐였음?